హలో, గుడ్ మార్నింగ్. నా వీడియో చూస్తున్న వారందరికీ నా నమస్కారములు. ఇది ఒక ప్రముఖ ఆయుర్వేద ప్రోడక్ట్ జూఫిక్స్ ఫోర్ట్. ఇది వైరల్ ఇన్ఫెక్షన్, అలాగే స్పుటమ్స్ కాఫ్ అంటే కఫం ఉంటుంది చూడండి, కఫం వచ్చిన దగ్గుకి, అలాగే పొడి దగ్గుకి, అలాగే ఎలర్జీ మీద వచ్చిన దగ్గులకి అన్నీ ఆల్ టైప్ ఆఫ్ కాఫ్ సిరప్ జూఫిక్స్ ఫోర్ట్. ఇవి ప్రముఖ ఆయుర్వేద షాపుల్లోని దొరుకుతాయి. ధర చాలా తక్కువగా ఉంటుంది. ఇది పెద్దవాళ్ళకి ఉదయం భోజనం చేసిన తర్వాత ఒక 10 ml గోరువెచ్చని నీళ్ళతో వేసుకోవాలి. అలాగే రాత్రి కూడా భోజనం చేసిన తర్వాత గోరువెచ్చని నీళ్ళతో ఒకప్పుడు వేసుకోవాలి. ఇలాగా దగ్గు తగ్గినంత వరకు ఈ మందు వాడచ్చు. ఈ వీడియో నచ్చినట్టయితే షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి.